111年全國語文競賽，客家語朗讀文章，高中學生組，四縣腔，編號1號，徐煥昇錄音。暗晡頭个海脣，彭瑞珠原作。暗晡頭个海脣，無麼个人。天頂个月光，為愁个囥到雲背。淅瀝个海風，驚生份个吹一陣又恬一陣。出海口个海浪，慢板慢板仔在該夾啊夾仔。無人出入仔个魚市場底肚，就單淨留等幾趴仔孤栖个電火，還過幾台仔硞啊硞仔个抽風機。魚市場外背闊闊个停車場這片，落花落花仔停等幾台个自用仔。還毋想睡个駛車仔人，有人帶等罐頭來餵流浪狗，也有人帶等釣檳仔來湊月光釣魚仔。魚市場該片遠遠个停車場邊脣，幾下个越夜越有元氣个後生人，載等掛有大喇叭个音響，同車後斗拗向天，三台車仔白白騎，在該咚吱咚吱尋月光共下跳舞。右手片个音樂聲，扭到吾腳底癢癢。毋過，左手片騎等過个兩台歐多擺，閃著吾个目光。𠊎跈等佢兜个身影，行上280公尺長个糞沙橋，想去看啊，掛等頭燈个兩個網魚人，係愛網麼个魚仔？月光乜勾頭出來咧，一浪一浪仔个水紋，在月光下看到清清楚楚。一張魚網，兩個網魚人，落網、收網，撈起來个係一網个月光。雖然連魚屎仔都無，毋過佢兜還係有講有笑。𠊎想，佢兜怕係為著愛打嘴鼓來个。網仔，單淨係兩同年想在月光下共下尞个理由定定。橋下个河壩水乜認同吾个想法。係啊，係啊！緊應緊大聲，𠊎緊聽緊生趣。毋過，同佢看真來，該係啊係啊个聲說，怕係河壩水分海浪打轉來，也係海浪夾上河壩水个聲啊。毋多知仔，就分𠊎行過糞沙橋咧。橋這片，日時頭分人佔到谷谷个自行車，這下通棚一列列仔企好，企正，在月光下恬靜。光滑滑个路燈下，無人上下仔，就單淨看著一隻揹等螺殼个毛蟹，對白沙堆勾頭出來，又囥到轉去；對路脣趖過來，又趖到轉去。自家在月光下搞囥人尋。𠊎企到路脣，看毛蟹，看流流溜溜个河壩水，在共樣个月光下，異像分𠊎看著咧。頭擺，該一大陣糞沙入港時，客家打魚人佢兜面項个笑容。